Everyone, this is Boonrawd. I found him on the floor. He fell down from his net, um, and he broke his wing, and he sort of lost his tip of his wing as well. And again, he broke his legs. So I rescued him, and let's see what happened with him because I have to be careful to don't let him walking free so much because I have a cat and my cat does like bird either. So I keep you update. สวัสดีค่ะนี่คือบุญรอดนะคะก็เป็นนกเขาพยายามบินแล้วก็ตกลงมาแขนปีกเขาหักแล้วก็เขาปีกเขาหลุดไปด้วยแล้วขาเขาก็หักด้วยนะคะคือปล่อยให้เดินเล่นอยู่ตัวเดียวไม่ได้เพราะว่าแมวที่บ้านก็ไม่ชอบนกนะธรรมชาติของเขาแล้วก็ชอบก็จะกินวันนั้นก็เห็นจะแบบพยายามจะตะคุบเขาอยู่ยังไงก็ฝากติดตามด้วยนะคะฝากบุญรอดด้วยครับบุญรอดจุกรูจุกรูจุกรูเย้ yes